좋아, 박형규. 어제 그 프로를 집에서 끝까지 들었다고 했지. 그렇다면 네가 마지막 곡을 기억 못할 수가 없어. 왜냐면 DJ가 마지막 곡을 소개하면서 아주 인상적인 멘트를 했거든. 엽서를 자주 보내는 네 얘기까지 곁들여서 말이야. 본인이 네가 그걸 끝까지 들었다면 기억 못할 수가 없지. 끝까지 들었다면 말해봐. 기억이 안 나? 그럼 내가 대신 말해줄까? 어제 방송 그대로 녹음된 거다. 비 오는 어제 저녁 너는 이 곡을 듣고 있었어. 밖에서는 비가 주룩주룩 오고 노래소리는 흘러나오고 집주인 아줌마 방에서는 텔레비전 연속극 소리가 흘러나오고 넌 네 방에 불을 켜둔 채로 슬그머니 집 밖을 빠져나왔어. 그리고선 컴컴한 어둠 속을 이리저리 돌아다녔지. 오늘은 누굴까? 오늘은 누굴까? 그치? 그리고 갈대밭 속에 숨어서 여자가 지나가길 기다려. 비까지 흠뻑 맞으면서. 그래도 넌 그 모든 것들이 즐겁지. 짜릿하고 즐겁지. 네 손으로 쓰다듬을 여자 몸을 생각하면 너무나도 즐거운 거 아니냐고. 그리고 어제처럼 유난히 즐거우면 넌 여자 몸속에다가 과일까지 쑤셔넣지. 복숭아를 몇 조각 넣은지 기억나? 한 조각, 두 조각, 세 조각, 네 조각, 다섯, 여섯, 일곱, 여덟, 아홉.